다음은 지역 정가 소식 살펴봅니다. 새누리당 대전시당 전현직 당직자들이 기자회견을 열고 탈당과 함께 가칭 개혁보수신당 합류를 공식 선언했습니다. 이들은 최근 새누리당 일부 친박들의 무능과 독선, 불통에 더 이상 새누리당에 대한 기대와 미련을 접기로 했다며 탈당 이유를 밝혔습니다. 이어 1차로 10명이 우선 탈당했으며 2, 3차로 새누리당을 탈당할 것이라고 추가 탈당을 예고했습니다. 이 자리에서 당직자들은 탈당계를 작성했으며 탈당계를 제출한 10명은 서울에서 열리는 창당 발기인 대회 참석을 위해 자리를 옮겼습니다.